అందరికీ జై శివ, జై గోండవాన. గోండవాన భూభాగంలో గోండి ధర్మానికి సంబంధించినటువంటి గోండి ధర్మగురు పాండికుపార్లింగో నృత్య కళని అభివృద్ధి చేసినటువంటి మహనీయులు గోండి ధర్మగురు పాండికుపార్లింగో. గోండి ధర్మగురు పాండికుపార్లింగో నృత్యం అంటే ఇప్పుడు గోండి ధర్మంలో పెళ్ళికి ఒక పెళ్ళి చేసే టైంలో వాయించే అంటే డోలు వాయిస్తారు. ఆ డోలు వాయించే విధానము రకరకాలుగా ఉంటుంది. అట్లాగే దేవులకు సంబంధించినటువంటి డోలు వాయించడం తుడుం ఏదైతే ఉందో అది ఒక విధంగా ఉంటుంది. అట్లాగే చావు మరణానికి సంబంధించినటువంటి కర్మకాండాలు ఏవైతే ఉంటాయో అక్కడ ఈ డోలు వాయించడం అనేది ఇంకో విధంగా ఉంటుంది. అట్లాగే నృత్యాలు ఇప్పుడు దేవుని దగ్గర నృత్యం చేస్తారు. అలాంటి పెర్సాపెన్ దేవత ఉంటుంది. పెర్సాపెన్ దేవతకి సపరేటు డోలు వాయిస్తారు. అంటే వాయించే విధానం వేరే విధంగా ఉంటుంది. అట్లాగే కాలి కంకాలి అవ్వాల్ అనేది ఉంటుంది. అంటే కోయ జాతికి జన్మనిచ్చినటువంటి కోయ జాతి పిల్లలు ఎవరైతే ఉన్నారో సమాజం ఏదైతే ఉందో వాళ్ళకు జన్మనిచ్చినటువంటి తల్లి కాలి కంకాలి. ఆమె మాసం ఏదంటే ఇది ఏంటి చైత్ మహన్ అంటారు. మార్చిలో అట్లా వస్తుంది. అప్పుడు డోలు వాయిస్తారు. డోలు కానీ డప్పు కానీ వాయించే విధానం వేరే విధంగా ఉంటుంది. పెర్సాపెన్ ఏది మన బావేలో ఉంటుంది. ఆ కాలంలో ఆ టైంలో ఆ డోలు వాయించే విధానం వేరే విధంగా ఉంటుంది. ఎవరైనా మరణించారనుకో, మరణించిన తర్వాత అందరికీ తెలిసే విధంగా ఒక విధంగా డోలు వాయిస్తారు. తర్వాత ఆ శవం ఏదైతే ఉందో శవాన్ని తీసుకెళ్ళి పూడ్చిపెట్టిన తర్వాత ఇంకో విధంగా డోలును వాయిస్తారు. ఇట్లా రకరకాలుగా డోలు వాయించే విధానాన్ని మన గోండి ధర్మగురు పాండికుపార్లింగో దీన్ని నిర్మించాడు. ఇలాంటి డోలు వాయించడం అనేది ఏ మతంలో ఏ ధర్మంలో లేదు. హిందూ ధర్మంలో లేదు, ముస్లింలో లేదు, క్రిస్టియన్లో లేదు, బౌద్ధులో లేదు, జైన్లో లేదు, ఇంకా ఏ ధర్మంలో ఇలాంటి సృష్టి నిర్మాణం అంటే ప్రకృతి సహజ సిద్ధంగా ఏర్పడ్డటువంటి ఈ నృత్య కళము అట్లాగే వాయిద్యాలు కూడా సంగీత వాయిద్యం ఏదైతే ఉందో అది గోండి ధర్మగురు పాండికుపార్లింగో తయారు చేశాడు. అంటే ఇది హిందూ ధర్మంలో మీరు చూడొచ్చు, పెళ్లిలో కూడా డమ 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 అని వాయిస్తారు. ఒకటే అంతే. మళ్ళా చావు దగ్గర ఎక్కడన్నా చూసినా పెళ్లిలో ఎక్కడన్నా బాజా బాధని వాయిస్తారు. ఒకటే ఏదో పాట వేసేసి ఏదో జస్ట్ సౌండ్ సంగీతం ఉండాలా అట్లాగా జస్ట్ సౌండ్ ఉండే విధంగా వాయిస్తారు. కానీ క్రిస్టియన్లో అయితే ఇక టామ్ టామ్ అని అక్కడ వాయిస్తారు. ఏంటిది జెండా ఆవిష్కరించే టైంలో బ్రిటిష్ వాళ్ళు ఏదైతే మన దగ్గరికి తీసుకొచ్చారో సేమ్ అదే ఇప్పుడు డ్రమ్స్ ఏదైతే వాయిస్తారో ఈ గోండి ధర్మం నుంచే వచ్చినాయి అవి. ఇప్పుడు హిందూ ధర్మంలో కావచ్చు, ముస్లిం ధర్మంలో అయితే ఎక్కడ మేమైతే చూడలేదు ఈ వాయిస్తున్నట్టు. క్రిస్టియన్లో డ్రమ్స్ వాయిస్తారు, హిందువుల్లో వాయిస్తారు. తబలలాగా ఉంటాయి, చిన్న చిన్నగా భజనాలు చేస్తారు, అది ఇది చేస్తారు. అయితే ఇది వాళ్ళ దగ్గర లేదు. హిందూ ధర్మంలో ముస్లిం, క్రిస్టియన్స్, జైన్, బౌద్ధ ఈ ధర్మంలో పెళ్ళికి ఒక విధంగా వాయించడం, అట్లాగే నృత్యం కూడా ఒక విధంగా చేస్తారు. చావుకు దేవుల దగ్గర అంటే ప్రతి దానికి సపరేటు నృత్యము, సపరేటు సంగీత వాయిద్యం అనేది ఉన్నది. కానీ ఇతర హిందూ దేవతల్లో అలాంటిది లేదు. ముస్లింలో కూడా లేదు, క్రిస్టియన్లో కూడా లేదు, బౌద్ధంలో కూడా లేదు. ఇది ప్రకృతి సిద్ధంగా ఏర్పడ్డటువంటి ధర్మము, మతము. అంటే ప్రకృతి అంటే భూమి ఏవైతే ఉన్నదో భూమి, వాయు, ఆకాశం, నీరు, ఏంటిది మన అగ్ని, అట్లాగే సూర్యచంద్రుడు, చెట్లు, జంతువులు, దీని ఆధారంగా ఏర్పడ్డటువంటి ధర్మం ఏదంటే గోండి ధర్మం. ఈ గోండి ధర్మంలోనే దీన్ని నియమించాడు. కాబట్టి గోండి యొక్క నృత్య కళ అంటే దాని గురించి ఈరోజు వివరించడం జరుగుతుంది.
గోండి యొక్క నృత్య కళ ఉత్పత్తి అనేది ఇది ఎట్లా ఉత్పత్తి అయ్యింది అనేది కొంత ఆశ్చర్యజనకంగా ఉంది. ఎట్లా అంటే జంబుల్ తుమ్మెదల అంటే తుమ్మెదల ఏవైతే ఉన్నాయో వాటి ఆకర్షణీయమైనటువంటి రూమ్ జిమ్ శబ్దక్రియల వల్ల జనించింది. అంటే ఇప్పుడు రేలా రేలా అని అంటారు చూడండి, రేలా పాట కూడా పాడతారు. ఇది రేలా పాట అనేది హిందూ మతంలో లేదు, క్రిస్టియన్ బౌద్ధులో లేదు, మళ్ళీ ముస్లింలో కూడా లేదు. రేలా రేలా రూమ్ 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 అంటే తుమ్మెద ఇప్పుడు మన మొక్కల మీద చెట్ల మీద వాలవడం కానీ ఇట్లా అటు ఇటు ఎగరడం కానీ ఆ టైంలో ఒక శబ్దం వస్తుంది అన్నట్టు. ఆ తుమ్మెద యొక్క శబ్దం, ఆ రూమ్ జిమ్ ఏదైతే శబ్దం ఉందో ఆ శబ్దం వలన ఈ రేలా పాట కావచ్చు, రేలా సంబంధించినటువంటి మా డోలు వాయిద్యం కావచ్చు, డప్పు కావచ్చు, తుడుం కావచ్చు, ఇది దాని నుంచి జన్మించింది. అయినా కూడా ఆ నృత్య కళను ఇంకెవరైనా అభివృద్ధి చేసేవారు ఎవరైనా ఉన్నారంటే వారు గోండి ధర్మ మతపర గురువు అయినటువంటి రూప్లాంగ్ పాండికుపార్ లింగో చేశాడు. ఇది ఎవరు చేయలేదు. హిందూ ధర్మంలో చేయలేదు, ముస్లిం ధర్మంలో చేయలేదు, క్రిస్టియన్ ధర్మంలో చేయలేదు, బౌద్ధంలో కూడా చేయలేదు. అంటే తుమ్మెద శబ్దం ఏదైతుందో అలాంటి శబ్దం నుంచి ప్రకృతి జననితమైనటువంటి శబ్దం ద్వారా ఉత్పత్తి అయినటువంటి ఈ నృత్యము అట్లాగే శబ్దం కూడా. మరి ఈ అతడు ఏం చేశారంటే తన శిష్యులకు ధార్మిక శిక్షణతో పాటుగా సాముదాయికమైనటువంటి సాంస్కృతిక శిక్షణను కూడా ఇచ్చాడు. పాండికుపార్ లింగో ఏం చేశాడంటే తన శిష్యులను తయారు చేసి ఈ నృత్యం అట్లాగే సంగీతం వాయిద్యాలు ఏవైతున్నాయో ఆ శిష్యులకు శిక్షణ ఇచ్చాడు అన్నట్టు. సాంస్కృతిక శిక్షణలో ఒక భాగమే ఈ నృత్య కళ. ఏ పండుగ సమయాల్లో ఎలాంటి పాటలు పాడాలో, ఎలాంటి నృత్యాలు చేయాలో వీటి గురించి పూర్తి సమాచారాన్ని పాండికుపార్ లింగో తన శిష్యులకు బోధించాడు. అంటే ఇప్పుడు చావుల్లో కూడా చావు జరిగిన తర్వాత కూడా ఆ శవాన్ని పూడ్చిపెట్టిన తర్వాత ఒక నృత్యం చేస్తారు. ఇప్పుడు పెర్సాపేన్ దేవతని పట్టుకొని నృత్యం చేస్తారు. అట్లాగే జంగుబాయి దేవత కావచ్చు, భీమలు కావచ్చు, ఇంకా కాళికాంకాలి అవ్వాలి ఉంటుంది. ఇట్లా చాలా రకాల దేవతలు ఉంటాయి. ఆ దేవతలను పట్టుకొని ఏ విధంగా నృత్యం చేయాలా, అట్లాగే ఏ డోలు వాయించాలా అనేది పెళ్ళిళ్ళు కావచ్చు. పెళ్ళిళ్ళలో కూడా పెళ్లి కొడుకు పెళ్లి కూతుర్ని స్నానం చేయించేటప్పుడు ఒక డోలు వాయిస్తారు, అట్లాగే తిరిగేటప్పుడు ఒక వాయిస్తారు, వెళ్ళేటప్పుడు వచ్చేటప్పుడు ఒక విధంగా వాయిస్తారు. ఇట్లా పెళ్లిలో కూడా చాలా రకాల డోలు వాయిస్తారు, నృత్యాలు ఉన్నాయి. పెళ్లి కొడుకుని పట్టుకొని నృత్యం చేయడం ఇలాంటి ధర్మం ఎక్కడ లేదు. ఇది ప్రకృతి సిద్ధంగా తయారైనటువంటి జనించినటువంటి ధర్మం. ఇది హిందూ మతంలో లేదు, క్రిస్టియన్ బౌద్ధ ఇంకా ముస్లింలో ఏ మతాలో లేదు. మనం చూస్తున్నాం ఏంటంటే జెండా వందనం చేస్తాం 15th ఆగస్టు, తర్వాత 26th జనవరి కూడా అది బ్యాండ్ బాజా, దానికి అర్థం లేదు పర్థం లేదు. అది బ్రిటిష్ వాళ్ళు క్రిస్టియన్ మతానికి సంబంధించినటువంటి బ్యాండ్, దాన్ని ఈ భారతదేశంలో అడాప్ట్ చేసి దాన్నే కొనసాగిస్తున్నారు. ఇక్కడ ఉన్నటువంటి వాళ్ళు కూడా వేరే దేశం నుంచి వచ్చినారు కాబట్టి వాళ్ళకి అంటే దాన్నే కొనసాగిస్తున్నారు. ఇది గోండి ధర్మంలో డోలు వాయించడం, జెండావిష్కరణ చేస్తారు. మా దగ్గర గోండి ధర్మంలో సూర్యచంద్రుల ఆకారంతో ఉన్నటువంటి ఒక తెల్లటి వస్త్రాన్ని, సూర్య చంద్ర ఆకారంతో చేసినటువంటి ఒక తెల్లటి వస్త్ర ఆధారణతో ఉన్నటువంటి జెండాని ఆవిష్కరించేటప్పుడు ఒక డోలు వాయిస్తారు. ఆ డోలు ఈ బ్రిటిష్ వాళ్ళు కూడా మా దాంట్ నుంచే అడాప్ట్ చేసారు. ఇప్పుడు హిందూ ధర్మంలో అయితే అసలు లేదు, ముస్లిమ్స్లో అయితే లేదు, క్రిస్టియన్స్లో ఉన్నది. కానీ అది కూడా మా గోండి ధర్మం నుంచే ఇది తీసుకొచ్చారు. జెండా ఆవిష్కరణ పే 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 లేకపోతే ఇట్లా వాయిస్తుంటారు. అది ఏంటి మనం ఇప్పుడు కీకిరి పేపర్ ఏవైతే ఉన్నాయో ఇవన్నీ ఎక్కడి నుంచి వచ్చినాయి అంటే మా గోండి ధర్మం నుంచి వచ్చినాయి. బ్రిటిష్ వాళ్ళు ఇది వాయిస్తారు కదా జెండా ఆవిష్కరణ టైంలో, లేకపోతే ఎవరైనా అతిథులు వచ్చినప్పుడు, ముఖ్య అతిథులు వచ్చినప్పుడు ఇది అడాప్ట్ చేసింది ఎక్కడి నుంచి, మా గోండి ధర్మం నుంచే అడాప్ట్ చేసింది. దానికి అర్థం లేదు పర్థం లేదు, జస్ట్ వాయిస్తారు. కానీ దీంట్లో గోండి ధర్మంలో అట్లేదు, అర్థం ఉంది, దాంట్లో మీనింగ్ ఉంది. అన్ని విధాలుగా ఆ సౌండ్ వినపడితేనే ఒక మనిషిలో ఉన్నటువంటి ఒక
హృదయంలో నుంచి ఒక కదలిక వస్తుంది. అలాంటి ఒక దాంట్లో ఒక శబ్దంలో ఒక శక్తి ఉంటుంది, డోలు వాయించే. ఇట్లా అనంతరం లింగో శిష్యులు గోండి ధర్మ ప్రచారం కొరకై కోయామూరి ద్వీపం నలువైపులకు వెళ్ళారు. అంటే ఇది భారతదేశం అయితే మొన్న 1947లో వచ్చింది, కానీ దానికంటే ముందు గోండ్వానా కంటే ముందు కోయమూరి ద్వీపం అనేది ఉన్నది. ఆ కోయమూరి ద్వీపం ఏదైతే కాలం ఉందో ఆ కాలంలో పాండికుపార్ లింగం ఏం చేశారంటే తన శిష్యులను నలుద్వీపాలకు అంటే 4 వైపులకి ఈ ధర్మాన్ని ప్రచారం చేయమని తన శిష్యులను పంపడం జరిగింది. ఇట్లా వారు సంపూర్ణ కోయ వంశీయుల వారసత్వ జన్యు లక్షణాల ఆధారంగా సగాయుక్త సాముదాయిక వ్యవస్థ నిర్మించారు. అంటే ఈ గోండి ధర్మంలో 4వ సగ, 5వ సగ, 6వ సగ, 7వ సగ, 1వ సగ, 2వ సగ, 3వ సగ, 8వ సగ, 9వ సగ, 10వ సగ, 11వ సగ, 12వ సగ, ఇట్లా ఒక సగ వ్యవస్థని పాండికుపార్ నిర్మించాడు. అందులో కూడా ఒక సగకు సంబంధించినటువంటి డోలు వాయించడం ఒక్కొక్క విధంగా ఉంటుంది. ఇట్లా తన శిష్యులను తయారు చేసి 4 వైపులకు 4 దిక్కులకు పంపించి ఈ ధర్మాన్ని ప్రచారం చేయమని ఆయన పంపించడం జరిగింది. అట్లాగే గోండి ధర్మపు విలువలను వారికి బోధించారు. అంటే గోండి ధర్మంలో ఏ విధంగా ఉండాలనేది వారు బోధించడం జరిగింది. అంటే ఇప్పుడు గోండి ధర్మంలో పులి 6వ సగకు సంబంధించినటువంటి ఒక జంతువు, అట్లాగే తాబేలు 4వ సగకు సంబంధించినటువంటి ఒక జంతువు అనుకుందాం. అట్లాగే 5వ సగ ఏమో గ్రద్ద ఒక పిట్ట, 7వ సగకు సంబంధించినటువంటి జంతువు ఏదంటే నాగుంపాము. అంటే దీనిని మేము కొలుస్తారు, పులిని కూడా దేవునిగా భావించి కొలుస్తారు. అట్లాగే చెట్టు, ఇప్పుడు 4వ సగకి 5వ సగకి ప్రతి సగకి ఒక చెట్టు ఉంటుంది, ఆ చెట్టును కూడా కొలుస్తారు. ఇప్పుడు ఇప్ప చెట్టు ఉంది, తర్వాత పీయూరు వేలి అంటారు, రకరకాల చెట్లు ఉన్నాయి, వాటిని కొలుస్తారు. అంటే గోండి ధర్మంలో హింసా మార్గం అనేది లేదు, ప్రకృతే హింస చేయదు. అలాంటిది దాని ఆధారంగా ఈ గోండి ధర్మం అనేది నిర్మించబడ్డది. కొందరు దుష్ప్రచారం చేస్తున్నారు ఏంటంటే గోండి ధర్మం అంటే తినడం తాగడం అనే విధంగా అంటే ధర్మ ప్రచారాన్ని చేశారు. ఇది ఎప్పుడు జరిగిందంటే ఆర్యులు, ముస్లిమ్స్, బౌద్ధులు, క్రిస్టియన్స్ వీళ్ళు వచ్చి దాడి చేయడం వలన ఏమైందంటే ముస్లిమ్స్లో ఆవులను లేకపోతే మేకలను కోసి మాంసాన్ని వాళ్ళు ఇప్పుడు చూస్తున్నాం కదా, అది ఎక్కడొచ్చిందంటే ముస్లిమ్స్ వచ్చిన తర్వాత, ఆర్యులు వచ్చిన తర్వాత, వీళ్ళందరూ వచ్చిన తర్వాత గోండి ధర్మంపై అలవాటు చేయించారు అన్నట్టు. గోండి ధర్మంలో ఈ మాంసాహారాన్ని, మద్యాన్ని అలవాటు చేయించిన తర్వాత ఈ వ్యవస్థ అంతా ఏమైపోయిందంటే కుప్పకూలిపోయింది. హిందూ ధర్మంలో కూడా ముస్లిం, క్రిస్టియన్స్ ఏవైతే ధర్మాలు ఉన్నాయో ఆ ధర్మాలు ఏం చేశాయంటే గోండి ధర్మంపై రుద్దడం జరిగింది. కావున ఏమైందంటే ఇది మొత్తం గోండి ధర్మం మొత్తం వ్యవస్థ అంతా నిర్మూలమైంది. ఇట్లా అయితే ఒక తాబేల్ని 4వ సగ వారు పూజిస్తారు. అలాంటిది పూజించే ఏదైతే జంతువు తాబేలు ఉందో దాన్ని మొక్కుతారు కానీ దానిని తినడం కానీ లేకపోతే దాన్ని కొయ్యడం కానీ చేయరు. అట్లా 6వ సగ వాళ్ళు పులిని కొలుస్తారు. కొలిచేదాన్ని ఎవరన్నా కోసి తింటారా? కోసి తినరు. అట్లాగే నాగుంపాము ఉంది, నాగుంపాముని ఎవరైనా కోసి తింటారా? తినరు కదా. అట్లాగే 5వ గట్టు గ్రద్ద ఉంది, గ్రద్దని ఎవరైనా కోసి తింటారా? తీయరు. దేవునిగా భావించే ఆ జంతువులు కావచ్చు, చెట్లు కావచ్చు, దేవునిగా భావించి కొలుస్తారు. కొలిచే వాటిని ఎవరైనా కోసి తింటారంటే ఇది ఎప్పుడు జరిగిందంటే ఇతర ధర్మాలు ఏవైతే ఈ గోండి ధర్మంపై గోండ్వానా భూభాగంపై, ఇప్పుడు కోయమూరి ద్వీపం అనేది గోండ్వానా ఏదైతే ఉందో దానికంటే ముందు కూడా కోయమూరి ద్వీపం ఉంది. కోయమూరి ద్వీపంలో ఏదైతే కాలం ఉందో ఆ కాలంలో ఈ ధర్మం అంటే ఘనంగా వర్ధిల్లింది. తర్వాత గోండ్వానా
భూభాగం తర్వాత గోండ్వానా రాజ్యాలపై ఎవరైతే దాడి జరిగిందో వలస వచ్చిండ్రో ఆర్యులు, ముస్లిమ్స్, క్రిస్టియన్స్, బౌద్ధ వీళ్ళు వలస వచ్చి ఏం చేశారంటే ఇప్పుడు పూజించే వస్తువును కూడా కోయటం నేర్పించారు వీళ్ళందరూ. ఆవులను, ఎద్దులను, మేకలను, పులులను, ప్రతి వస్తువును అంటే కోయడం నేర్పించారు. అట్లాగే తినడం కూడా నేర్పించారు వీళ్ళందరూ. అది ఏమైందంటే ఇప్పుడు ఏమైందంటే ఇప్పుడున్నటువంటి జనరేషన్కి లేదు, మా ధర్మంలో కోయడం, తినడం, కళ్ళు తాగడం, దేవుళ్ళ దగ్గర కూడా కళ్ళు పోయడం అనేది ఇప్పుడు జనరేషన్కి అనిపిస్తుంది అన్నట్టు. ఇది ఇప్పుడు దాడి ఎప్పుడు జరిగిందంటే కొన్ని వేల సంవత్సరాల క్రితం జరిగింది. ఇప్పుడు కాదు, కొన్ని మిలియన్ సంవత్సరాల క్రితం జరిగింది. 1948లో స్వతంత్రం వచ్చింది. 1వ శతాబ్దం నుంచి ఇప్పుడు 20వ శతాబ్దంలో కాదు, దానికంటే ముందు జరిగింది. శంభు దేవునిపై కూడా దాడి చేశారు. ఆర్యులు ఎవరైతే ఉన్నారో ఇప్పుడు శంభుదేవునిపై దాడి చేసినటువంటి శంభుని రాజ్యం ఇప్పుడు నౌఖండ్ పృథ్వీకి రాజు ఎవరంటే శంభుదేవుడు. ఇప్పటికీ మా గోండి ధర్మంలో పాటలు పాడతారు. ఏమని పాట పాడతారు అంటే ఇక్కడ మన ఇది మన నేపాల్లో అది హిమాలయాలస్ ఉంటాయి. నౌకోటి డౌరగిరిగా సిరిసంబున రాజే మందరయ్యాలే అని గోండి మహిళలు ఇప్పటికీ పాట పాడతారు. నౌకోటి డౌరగిరి అగా సిరిసంబున రాజు మందరయ్యాలే అని పాడతారు. అంటే నౌకోటి డౌరగిరి అంటే ఇప్పటికీ తెల్లటి మంచు అక్కడ ఉంటుంది. ఈ చరిత్ర ఎవరు రాయలేదు కదా. ఇది హిందూ మతంలో లేదు, క్రిస్టియన్, బౌద్ధు లేకపోతే ముస్లింలో కూడా లేదు. నౌకోటి డౌరగిరి అక్కడ రాజ్యాన్ని పరిపాలించేది ఎవరంటే శంభుదేవుడని లేదు కదా. ఆ కాలంలోనే ఈ రాజ్యాలు ఇప్పుడు ఎవరైతే ఇతర మతాలు ఏవైతే ఉన్నాయో వాళ్ళు ఇక్కడ దాడి చేయడం జరిగింది. ఎప్పుడు శంభుదేవునిపై కూడా దాడి చేసిన అనంతరం ఈ తినడం, తాగడం అనేది సురైంది. ఇప్పటిది కాదు, ఇప్పుడు కలియుగంలో కాదు, దేవాయుగం ఏదైతే ఉందో ఆ కాలంలోనే తినడం, తాగడం అన్ని స్టార్ట్ చేశారు. అట్లాగే పెర్సాపియన్లో కూడా ఇప్ప పువ్వు ఉంటుంది. ఇప్ప పువ్వుని నానబెట్టి పెర్సాపియన్ దేవత దగ్గర ఇట్లా అది వేస్తే అక్కడ క్రిములు, కీటకాలు రావు. ఇప్ప పువ్వుకి ఎండబెట్టిన ఇప్ప పువ్వులో నానబెట్టి అక్కడ పెర్సాపియన్ దేవత దగ్గర పోస్తే అది పవిత్రం అంటే ఒక పవర్ఫుల్ అన్నట్టు. అలాంటి దాన్ని ఏం చేశారంటే ఇప్పుడు కళ్ళు తీయించి తాగడం, అట్లాగే పెర్సాపియన్ దేవత దగ్గర పోయడం ఇలాంటివి నేర్పించారు. ఇది కొన్ని సంవత్సరాల క్రితం జరిగింది. ఇప్పుడు జరిగినటువంటి సంఘటన కాదు, 100-200 సంవత్సరాలు కాదు, కొన్ని వేల సంవత్సరాల క్రితం జరిగింది. ఇప్ప పువ్వును నానబెట్టి ఇప్పుడు మరణించిన తర్వాత కూడా కారుణ్ చేస్తారు. కారుణ్లో కూడా నీటిలో ఇప్ప పువ్వులను నానబెట్టి అక్కడ పోస్తారు. కట్టె ఏదైతే ఒక కట్టె ఉంటుంది దాంట్లో పోస్తారు, ఇట్లా నానబెట్టి దాంట్లో అర్పిస్తారు. దేవుని పెర్సాపియన్ దేవుని దగ్గర కూడా అర్పిస్తారు. అంటే కళ్ళు తాగడం కళ్ళు తాగే సాంప్రదాయం మనది కాదు. జంగుబాయి దగ్గర కూడా కళ్ళు అసలు నిషేధం, కళ్ళు తాగరు. గోండి ధర్మంలోనే కళ్ళు లేదు, మద్యం లేదు, మాంసం లేదు, హింస లేదు. ఎందుకు హింస లేదంటే శంభుదేవుడు కోయ దేవులను ఎప్పుడైతే యాదిలో వేసిండో, ఎందుకు యాదిలో వేసిండంటే తెలుగు దేవతలు, మరాఠా దేవతలు, కోయ దేవతలకేమో మంచి శాకాహారం ఇచ్చాడు. ఏంటిది? నెయ్యితో కూడినటువంటి పూర్తిగా సహకారం ఇచ్చాడు. తెలుగు దేవతలకు మాంసాహారం, మద్యం, మాంసం మరాఠా వాళ్ళకి ఇచ్చారు. కోయ దేవతలు ఏమైందంటే నిన్ననే చెప్పడం జరిగింది, ఆశపడితే వీళ్ళు ఇట్లా మంచిగా కారని నిన్ననే కాచర్గాడ్లో చెప్పడం జరిగింది. కాచర్గాడ్ గుహలో బంధించిన తర్వాత పాండికుపార్లింగో, జంగుబాయి వీళ్ళని ఏం చేశారంటే బయటికి తీసుకొచ్చి మా కోయమూరి దీపంలో, గోండ్వాన ఈ దీపంలో మీరు మా ధర్మంలో, గోండి ధర్మంలో మీరు ఇట్లా ఉండాలని వాళ్ళకి బుద్ధి చెప్పడం జరిగింది. బుద్ధి చెప్పిన తర్వాత వాళ్ళకి ఉపదేశం ఇచ్చిన తర్వాత కొన్ని సంవత్సరాలు బాగానే నడిచింది. ఎప్పుడైతే ఈ ఆర్యులు, ముస్లిమ్స్, క్రిస్టియన్, బౌద్ధులు, హిందువులు ఈ గోండ్వాన భూభానికి వచ్చిన తర్వాత, అన్నీ ఆక్రమించిన తర్వాత ఇవన్నీ స్టార్ట్ అయినాయి. కోయడం, దేవుల దగ్గర కోయడం, హింస చేయడం, మేకలు, బర్రెలు, ఆవులు, ఎడ్లు,
కోళ్ళు కోయడం అనేది ఇది స్టార్ట్ అయింది, తర్వాత స్టార్ట్ అయింది. అది కొన్ని సంవత్సరాల తరబడి, వేల సంవత్సరాల తరబడి ఒక అలవాటుగా మారడం వలన ఏమైందంటే అది ఒక ఆచారం అయిపోయింది. ఇప్పుడు అదే ఆచారం నిజమని మేము నమ్ముతున్నాము. నమ్మేటట్టు చేశారు కొన్ని సంవత్సరాలు, వేల సంవత్సరాలు అయింది కాబట్టి ఇప్పుడు నమ్ముతున్నాం. ఇది వాస్తవం కాదు. మీరు ఎవరైనా అడగండి మన గోండ్వాన సమాజంలో ఉన్నటువంటి పెద్ద మనుషులని, ఇది జరిగిందా వాస్తవం అంటే పాండికుపార్లింగు కోయ దేవతలను కాచర్గఢ్లో ఎందుకు బంధించారు అనేది అడగండి ఒకసారి, తెలుస్తుంది. అది మళ్ళా జంగోని లింగం ఏం చేశారంటే మా జెండా అంటే సూర్యచంద్రులకు సంబంధించినట్టు జెండా ఉంటుంది, ఆ జెండాలు ఇట్లా కొడతారు, ఇట్లా అంటే ప్రమాణం చేస్తారు. ప్రమాణం చేసినట్టు ఏమని ప్రమాణం అంటే ఒకవేళ ఇలాంటివి తింటే మాకు మేమే నాశనం అవుతామనేది ప్రమాణం చేశారు, ఒక శాపం అన్నట్టు. ఒకవేళ మేము మద్యం మాంసం తింటే మాకు మేమే నాశనం అవుతామని అప్పుడు కాచర్గఢ్ నుంచి బయటకు వచ్చిన తర్వాత, ఉపదేశం ఇచ్చిన తర్వాత ప్రమాణం చేశారు. ప్రమాణం చేసిన తర్వాత ఇదేమైందంటే మా నాన్న, మా తాత, ముత్తాత ఇట్లా అనేక సంవత్సరాలు అదొక ఆచారంగా వచ్చింది కాబట్టి ఇప్పుడు మాకేమైందంటే అది ఇది నిజమే కావచ్చు అన్నట్టు ఒక వ్యవహారం నడుస్తుంది. కాబట్టి ఇది ఎక్కడ లేదు, ఏ పుస్తకంలో అంటే హిందూ, ముస్లిం, క్రిస్టియన్, బౌద్ధ మతాల్లో ఏమైందంటే వాళ్ళు పుస్తకాల రూపంలో పుస్తకాలు రాశారు. కానీ మన గోండి ధర్మంలో పుస్తకాలు, గోండ్వాన రాజ్యాలు పరిపాలించినప్పుడు పుస్తకాలు ఉన్నాయి, యూనివర్సిటీలు ఉన్నాయి, అన్నీ ఉన్నాయి. కానీ ఎప్పుడైతే వేరే వాళ్ళు దాడి జరిగిందో అప్పుడు వాటన్నిటిని నాశనం చేయడం జరిగింది. కాబట్టి ఇప్పుడు మా గోండి వ్యవస్థలో ఇప్పుడు మహిళలు పాటలు పాడతారు, పాట రూపంలో మా గోండి ధర్మం యొక్క మతాచారం ఉన్నది. ఇది అయితే అది గోండి ధర్మం గురు ఏం చేశారంటే ప్రతి గ్రామంలో ఒక గోటులు అనేది ఉంటుంది, గురుకులాలు. ఇప్పుడు ఎట్లయితే గురుకులాలు అన్ని మతాలలో గురుకులాలు ఎట్లయితే ఉన్నాయో ఆ కాలంలో కోయమూరి దీపం కాలంలో ఏదైతే ఉందో అప్పుడు గోటులు అనేది గురుకులాల్లాగా స్థాపించి సగా సముదాయాలు ఎవరైతే ఉన్నారో వాళ్ళ మా పిల్లలకి విద్యను అందించే విధంగా కార్యాన్ని చేశారు. అంటే ఇప్పుడు అందిస్తున్నటువంటి విద్య కాదు, గోండి ధర్మంలో ఉన్నటువంటి పాండికుపార్లింగు ఏదైతే విద్య బోధించాడో ఆ విద్య ఇప్పుడు పాఠశాలలో, యూనివర్సిటీల్లో బోధించేటటువంటి, ఇతర మతాల్లో బోధించేటటువంటి విద్య కాదు. గోండి ధర్మంలో పాండికుపార్లింగు ఏదైతే బోధించాడో అది విద్య. జస్ట్ అక్షరాలు నేర్పుతున్నారు కానీ విద్య నేర్పడం లేదు. ఇది గోండి ధర్మగురు పాండికుపార్లింగు అప్పటి కొన్ని వేల సంవత్సరాల క్రితమే స్థాపించిండు. ఇది నాశనం అయ్యాయి, గురుకులాలను కూడా నాశనం చేయడం జరిగింది. అంటే గోండి ధర్మంలో ఉన్నటువంటి గురుకులాలు ఏవైతే ఉన్నాయో గోటుల్స్, ప్రతి గ్రామంలో గోటులు ఉంటుంది. ఆ గోటుల్లో పెళ్ళి ఎట్లా చేయాలా, దేవుళ్ళు ఎట్లా చేయాలా, అట్లాగే మా చరిత్ర ఏంటిది, సంస్కృతి ఏంటిది, డోలు ఎట్లా వాయించాలా, నృత్యం ఎట్లా చేయాలా, ఏ సందర్భమో ఎలాంటి నృత్యం చేయాలా, ఎలాంటి పాట పాడాలా, ఇట్లా గోండి ధర్మగురు దీన్ని స్థాపించడం జరిగింది. ఇది ఏమైందంటే గోటుల్ విద్యా కేంద్రంలో సాంస్కృతిక శిక్షణలో భాగంగా నృత్య కళను కూడా బోధించేవారు. అంటే గోటుల్ అనేది సాంస్కృతిక విద్యా కేంద్రం. అట్లాగే దాంట్లో నృత్యం అంటే మా దగ్గర సోలా డెమ్సాంగ్, అట్రా వాజంగ్ అని అంటారు. పాండికుపార్లింగు స్థాపించిండు ఏమని, సోలా వాజంగ్ అట్రా డెమ్సాంగ్. సోలా అంటే 16 నృత్యాలు ఉంటాయి, 18 సంగీత వాయిద్యాలు ఉంటాయి, అంటే వాయించడం. ఇట్లా సంగీతం అంటే వాయించాడు, వాయిద్యాలు ఉంటాయి. ఇప్పుడు డోలు వాయిస్తారు, డప్పు వాయిస్తారు, గుమ్మలెలు వాయిస్తారు. ఇట్లా ఇప్పుడు వాయించడం అంటే హోలీ చేస్తారు, హోలీలో ఇంకొక డోలు వాయిస్తారు, హోలీ తర్వాత నెక్స్ట్ డే ఇంకో డోలు వాయిస్తారు. అంటే ఇలాంటి రకమైన శిక్షణ కొన్ని వేల సంవత్సరాల క్రితం ప్రతి గోటుల్లో నడిచేది. దాని ఏమైందంటే ఈ గోటుల వ్యవస్థ అస్తవ్యస్తం అయిపోయి ఈ మొత్తం నిర్మూలం అయిపోయింది. ఇప్పుడు ఏం తయారైందంటే ఆర్ఎస్ఎస్ సంబంధించినటువంటి హిందూ, ముస్లిం, క్రిస్టియన్స్, బౌద్ధ్ వీళ్ళ గురుకులాలు స్టార్ట్ అయినాయి. మన గోండవాన ప్రాంతంలో ప్రతి గ్రామంలో కూడా ఇప్పుడు ఏమైందంటే ఈ ఆర్ఎస్ఎస్, ముస్లిం, క్రిస్టియన్, బౌద్ధ్ ఈ మతాల గురుకులాలు, గోటులు ఇప్పుడు వాళ్ళ మతాలకు సంబంధించినటువంటి ప్రచారం మా దగ్గర ఎక్కడో జరుగుతుంది.
ఇప్పుడు మన మన గోండవానకు సంబంధించినటువంటి సగా ఎవరైతే ఉన్నారో వాళ్ళని అక్కడ తీసుకున్నారు. ఆర్ఎస్ఎస్లో, ముస్లిమ్స్లో, క్రిస్టియన్లో, బౌద్ధులో తీసుకొని వాళ్ళ మత గ్రంథాలు ఉన్నటువంటి ఏవైతే ఉందో వాళ్ళ దేవుళ్ళకు సంబంధించినటువంటి వాటిని మా దగ్గర రుద్దుతున్నారు. ఇప్పుడు నడుస్తుంది ఈ వ్యవహారం అంతా నడుస్తున్నది. ఎక్కడ పుస్తకాల్లో లేదు కదా. ఇప్పుడు చెప్పేటటువంటి విషయాలు ఎక్కడ పుస్తకాల్లో లేవు. అంటే చదువుకు దూరం చేశారు. అంటే మా గోటుల్ సాంస్కృతిక శిక్షణ కేంద్రం ఏదైతే ఉందో అది నాశనం చేయబడ్డది కొన్ని వేల సంవత్సరాల క్రితం. ఆర్యుల ఆగమనం తర్వాత, ముస్లిం ఆగమనం తర్వాత, బౌద్ధుల ఆగమనం తర్వాత, వీళ్ళందరూ ఆగమనం చేయడం ద్వారా ఈ మా గోటుల వ్యవస్థ కూడా నిర్వీర్యం. మొత్తం ఏమైందంటే విద్యకు దూరమైనరు, సంస్కృతికి దూరమైనరు, నృత్యానికి దూరమైనరు, దేవతలకు దూరమైనరు, భాషకు దూరమైనరు. ఇట్లా వీళ్ళు చేశారు. రాజ్య పరిపాలనకు దూరమైనరు, పాలనకు కూడా దూరమైనరు. ఇప్పుడు ముఖ్యమంత్రులు, ప్రధానమంత్రులు, మంత్రులు వారే ఇట్లా ప్రతిదానికి దూరమైనరు. ఈ విధంగా ఏ పండుగల్లో ఏ రకమైన పాటలు పాడాలి, మరియు ఎలాంటి వాయిద్యాలు వాయించడం ద్వారా ఏ నృత్యం చేయాలి, అంటే ఏ డోలు వాయిస్తే ఏ నృత్యం చేయాలనేది డోల్ను బట్టే తెలుస్తుంది. అక్కడ పెళ్లి జరుగుతుందా, చావు జరుగుతుందా, దేవతల కార్యక్రమం జరుగుతుందా అనేది తెలుస్తుంది. డోలు వాయిద్యాన్ని బట్టి నృత్యం ఎట్లా చేయాలా, అట్లాగే డోలు వాయిద్యాన్ని బట్టి ఏ పూజ చేయాలనేది కూడా తెలుస్తుంది. ఇలాంటి సాంప్రదాయం ఎక్కడన్నా ఉందా ఒకసారి చెప్పండి, మీరే చెప్పండి. ఒకవేళ ఉంటే చెప్పండి. హిందూ మతంలో ఉందా, క్రిస్టియన్ మతంలో ఉందా, ముస్లింలో ఉందా, బౌద్ధుల్లో ఉందా, ఇంకా చాలా రకాల మతాలు ఉన్నాయి. ఆ మతాల్లో డోలు బట్టి ఏ నృత్యం చేయాలా, ఏ పూజ చేయాలా, అట్లాగే చావు, పెళ్ళిళ్ళు, దేవతలలో ఎక్కడన్నా ఉందా? లేదు. నాకు తెలిసి అయితే, ఒకవేళ మీకు ఉంటే తెలిసి ఉంటే చెప్పండి. ఇట్లా మొదలగు విషయాలపై అవగాహనను గోటుల్ విద్యా కేంద్రంలో ఇవ్వబడేది. కొన్ని వేల సంవత్సరాల క్రితం ఇది ఇవ్వబడేది. మాకు మా తాత ముత్తాతలు వాళ్ళందరూ ఏం చేసేవాళ్ళంటే, ఒక కటోడ ఉంటాడు, దేవరి ఉంటాడు. వీళ్ళు ఏం చేసేవారంటే మా దేవతల చరిత్ర, మా రాజ్యాల చరిత్ర, ప్రతి చరిత్రను ఆ గోటుల్లో చెప్పేవారు. కానీ ఇప్పుడు గోటులు లేదు. ఒక గ్రామంలో ఇప్పుడు కలిసిమెలిసి ఉండే వాతావరణం కూడా లేదు. ఒకప్పుడు గోటులు అంటే అందులో అన్ని విషయాలు చెప్పేవారు. వాళ్ళకు దేవతల గురించి అన్ని విషయాలు సమగ్రంగా వాళ్ళకు అవగాహన ఉండేది. ఇప్పుడు అది నాశనం అయ్యింది. కాబట్టి ఇతర మతాలు ఇప్పుడు మా దగ్గరకు రావడం జరిగింది. అన్ని మతాలు వచ్చినాయి. ఇప్పుడు ప్రతి మతం, బౌద్ధం వచ్చింది, ముస్లిమ్స్, క్రిస్టియన్, బౌద్ధులు, అన్ని మతాలు మా దగ్గర మమ్మల్ని అంటే మీరేమి పనికిరాని వారు, మీకు దేవతలు లేవు, సంస్కృతి లేదు, భాష లేదు అన్నట్టు మమ్మల్ని ఇప్పుడు తయారు చేశారన్నట్టు. గోండి భాషలో నాన్నను బావాలు అంటారు, అమ్మని బెయ్యి అంటారు. అట్లాగే నాన్న వాళ్ళ నాన్నని తాదో అంటారు. అట్లాగే అమ్మ వాళ్ళ నాన్నని అక్కో అంటారు. నాన్న వాళ్ళ అమ్మని ఏమంటారంటే ఆజి అంటారు. ఇప్పుడు మా అమ్మ వాళ్ళ అమ్మని ఏమంటారంటే కాకో అంటారు. ఇట్లా కాకో, అక్కో, తాదో, ఆజి ఈ పదాలు ఎక్కడ లేవు. తెలుగులో కూడా లేవు. ఇప్పుడు తెలుగులో అమ్మమ్మ అంటారు, నానమ్మ. కానీ కాకో, ఆజి, తాదో అన్నారు కదా. ఇప్పుడు అమ్మ సైడ్ వాళ్ళని కూడా అమ్మమ్మ లేకపోతే ఇంకో తాత అంటారు. కానీ మా దగ్గర తాత అనేది కూడా తెలుగు సంబంధించిన తెలుగులో కూడా అలాంటి పదాలు లేవు. కానీ గోండిలో ఉన్నాయి. గోండిలో ఏముంది? ఇప్పుడు మీ అమ్మమ్మ ఉంది. అమ్మమ్మని ఏమంటారు? మేము కాకు అంటాం. కాకు అనేది సపరేటు, అమ్మమ్మకు ఒక పదం. అట్లాగే మీ నానమ్మ ఉంది. మీ నానమ్మకు సపరేట్ పదం ఉంది మా గోండి భాషలో. ఏంటిది? ఆజి. అట్లాగే మీ నాన్న వాళ్ళ నాన్న ఉన్నాడు, ఆయనకేం మా తాదు అనేది ఒక సపరేట్ పదం ఉంది. మీ తెలుగులో లేదు కదా. తెలుగులో ఉన్నదా? ఇలాంటిది లేదు. అట్లాగే మా అమ్మ వాళ్ళ నాన్న ఉన్నాడు అనుకుందాం, ఆయనకి హక్కో అనేది హక్కో కాకో అనేది ఒక పిట్టె ఎండాకాలంలో కాకపోతే చలికాలం లేకపోతే వర్షాకాలంలో ఒక పిట్టె వాయిస్తుంది. హక్కో కాకో అని అంటది. ఈ శబ్దాలు ప్రకృతి పరంగా వచ్చినటువంటి ఈ మా భాష, గోండి భాష. అది మీ తెలుగులో కూడా లేదు. తెలుగులో లేదు, ఇంగ్లీష్లో లేదు. గ్రాండ్ ఫాదర్ అంటారు, గ్రాండ్ మదర్ అంటారు, ఫాదర్. ఏంటిది ఇది నాన్సెన్స్ కదా. ఇదంతా తెలుగు కానీ ఇంగ్లీష్ కానీ ఇదంతా నాన్సెన్స్. ఫాదర్ ఏంటిది?
మదర్ మదర్, గ్రాండ్ మదర్ అంట, గ్రాండ్ మదర్ అంట. గ్రాండ్ మదర్ అనేది ఒక పదం. తర్వాత అమ్మమ్మని గ్రాండ్ మదర్ అంటారు. ఏంటిది నాన్ సెన్స్? ఇంగ్లీష్ నాన్ సెన్స్ కాదా? తెలుగు కూడా నాన్ సెన్సే కదా. పదమే లేదు మరి దాని భాష ఏమంటారు? భాష అంటారు దాన్ని? తెలుగు భాష అన్నారు. గోండి భాషలో ఉంది. ఇప్పుడు అమ్మకు జన్మ ఇచ్చిన వారు ఎవరు అంటే వాళ్ళ అమ్మ. మరి వాళ్ళ అమ్మకే పదం ఉన్నప్పుడు అమ్మమ్మకు కూడా పదం ఉండాలి కదా. మరి అది లేదు, గోండి భాషలో ఉంది. అందుకోసమే మేము ఏమంటున్నామంటే గోండి భాష అనేది అన్ని భాషలకు తల్లి. ఊరికే మేము మాట్లాడడం లేదు. ఈ భాషకు సంబంధించి కూడా సింధు హరప్ప నాగరికతలో ఇప్పటికీ చిత్రలిపులు అక్కడ రాసి ఉంది. దాన్ని ఎవరు బయటకు వచ్చినా ఈ కేంద్ర రాష్ట్ర ప్రభుత్వాలు బయటకు తీయడం లేదు. ఎందుకు తీయడం లేదంటే ఇప్పుడు వీళ్ళు బయటకు వస్తారని ఇది భయం ఉన్నది వాళ్ళ దగ్గర. ఇట్లా అవగాహన కార్యక్రమాలు గోటుల్లో నడిచేవి. పాండికుప్పార్ లింగోను నృత్యం సంగీతానికి ఒక మార్గదర్శకంగా భావిస్తారు. పాండికుప్పార్ లింగో ఒకే సమయంలో 18 వాయిద్యాలు వాయించేవాడని మా గోండు సమాజంలోని ప్రజలు విశ్వసిస్తారు. అంటే 18 రకాల, అంటే సోరవాజ, అట్రా, డెంసా ఇట్లా ఒకేటేసారి వాయిస్తారంటే అంతా ఆయనకి విజ్ఞానం, శక్తి, దాని గురించి అవగాహన ఉంటే ఆయన వాయిస్తాడు. ఇట్లా గోండి ధర్మ పాండికుప్పార్ లింగో చెందినటువంటి సేమర్గావ్, బాజాగఢ్, నింగోగఢ్ మరియు ఇతర ప్రదేశాల్లో కూడా 18 రకముల వాయిద్యాలను అక్కడ కొన్ని గుహలు ఉన్నాయి, బండలు ఉన్నాయి. అక్కడ పోయి వాయిస్తే ఇట్లా కొడితే, బండ కొడిస్తే వస్తుంది. పేండోలుగా, మర్మిడోలా, సానడోలా, ఇట్లా ప్రతిదీ రకరకాల. ఇప్పటికీ అక్కడ బాజాగఢ్లో, సేమర్గావ్లో, అట్లాగే నింగోగఢ్లో ఇప్పటికీ, అంటే కలియుగంలో ఈ గోండి ధర్మం నశించి వస్తుంది. ఈ ధర్మాలు, ఇతర ధర్మాలు గోండి ధర్మంపై దాడి చేస్తాయి. పుస్తకాల రూపంలో ఉంటే వీటిని ఏం చేస్తారంటే దీన్ని కూడా కాలబెట్టి నానా రకాలుగా విద్యకు దూరం చేస్తారని బండల్లో కూడా నిక్షేపం చేశారు. ఆ కాలంలో ఉన్నటువంటి మా పెద్దలు ఏం చేశారంటే బండలో ఇది నిర్మూలం కావద్దని బండ రూపంలో, రూపంలో ఇప్పుడు మధ్యప్రదేశ్లో భోపాల్లో కూడా పెద్ద పెద్ద గుహలు ఉన్నాయి. అక్కడ చిత్రలిపి ఉంది. అట్లా సింధు హరప్ప నాగరికతలు ఉంది. ఇట్లా డోలుకు సంబంధించినటువంటి వాయిద్యాలను ఒక బాజాగాడ్, అంటే బాజా అనేది ఏ విధంగా వాయిస్తారో దానికి సంబంధించినటువంటి ఒక బండలో ఇట్లా కొడితే వస్తుంది. ఇట్లా దాన్ని నిక్షితం చేశారంటే ఎంత పవర్ఫుల్ ధర్మం అనేది తెలుస్తుంది. ఇది హిందూ, ముస్లిం, క్రిస్టియన్, బౌద్ధులు ఇక్కడ లేదు. అట్లా 18 రకముల వాయిద్యాలను సురక్షితంగా ఉన్నాయి, ఇప్పటికీ సురక్షితంగా ఉన్నాయి. ఎందుకంటే మా గోండి ధర్మంలో ఉన్నట్టు ఇప్పుడు కొన్ని వేల సంవత్సరాలు ఇతర మతాలు దాడి చేసినా కూడా రక్షించాలంటే ఈ బండల్లో నిక్షేపం చేశారు కాబట్టి దాన్ని ఇప్పటికి ఉన్నాయి, ఇప్పుడు రక్షిస్తున్నారు, నడుస్తున్నది. అంటే ఇప్పుడు విద్యా కేంద్రాలకు దూరమైనారు కాబట్టి ఎక్కడా పుస్తకాల్లో కూడా దీని గురించి లేదు. యూనివర్సిటీ ప్రొఫెసర్లు కావచ్చు, ప్రధానమంత్రులు కావచ్చు, ముఖ్యమంత్రులు కావచ్చు, దీని గురించి ఎవరు రాయరు. ఈ మా ధర్మంలో అసలు ఇప్పుడు పరిపాలిస్తున్న వారు ఎవరు అసలు వాల్యూ లేదు. ఇది నాన్ సెన్స్, అంటే ఇది పనికిరాని ధర్మం, పనికిరాని భాష, పనికిరాని సంస్కృతి, పనికిరాని మనుషులు అన్నట్టు ఇంత వ్యవహారం నడుస్తుంది. అంటే ఎప్పటి నుంచి, ఇప్పుడు ఇది స్వతంత్రం వచ్చిన తర్వాత, స్వతంత్రం ముందు కూడా ఇట్లా కోయ వంశీయులు గోండు సముదాయాల్లో ఉన్నటువంటి గండజీవులు తమ పండుగ సముదాయాల్లో నృత్యాలకు ముందుగా తమ పాండికుప్పార్ లింగను స్మరించుకుంటూ వివిధ రకాలైనటువంటి పాటలు పాడుకుంటారు. పాండికుప్పార్ లింగను అభివందనం చేయడం కొరకు ఇట్లా చాందాగఢ్, ఆదిలాబాద్, మహారాష్ట్రలో చాలా రకాల పాటలు పాడతారు. ఇది మా గోండి ధర్మ గురు పాండికుప్పార్ లింగు చిన్న సంగీతానికి సంబంధించినటువంటి ఈరోజు వివరణ జరిగింది. డోలు వాయిస్తేనే చనిపోయే మనిషి కూడా బయటకు వస్తాడు. మేము ప్రత్యక్ష సాక్షి. కొందరు మహారాష్ట్ర వెళ్ళినప్పుడు దీక్ష, పుష్యమాసంలో దీక్ష ఉంటుంది జంగలింగో. ఆయన ఈ ఫోన్లో డోలుకు సంబంధించిన ఇట్లా సంగీతాన్ని, వాయిద్యాన్ని వింటే
ఆయన శరీరం పులికించి తొందరనే బయటకు వచ్చిండు, ఆరోగ్యంగా తయారైండని ఆయన చెప్పడం జరిగింది. ఇట్లా దాంట్లో పవర్ ఉన్నది, ప్రకృతి పవర్ ఉన్నది. ఇది కొన్ని వేల సంవత్సరాలు నశించడం జరిగింది కాబట్టి మా వ్యవస్థ అంతా అస్తవ్యస్తం అయిపోయింది. రాబోయే రోజుల్లో గోండి ధర్మం కూడా తప్పకుండా, ప్రకృతి ధర్మం తప్పకుండా వర్ధిల్లుతుంది, ముందుకొస్తుంది. ఎవరైతే ప్రకృతి నియమం ఏదైతే ఉందో అది కంపల్సరీ ఇట్లా రిటర్న్ వస్తుంది. కాబట్టి ముందుగా మంచిగా అవుతుందని ఈ సందర్భంగా చెప్తూ మా పాండి కుపార్లింగు, జంగో రాయతాడు వీరందరికీ జై సేవ తెలుపుతూ ఇంతటితో ముగిస్తున్నాను.